जोहार জানাথি आरो আজকে মই উপস্থিত আহি ঢাইসা 4 নং বস্তি মে। আর আজকের দিনটা যেহেতু 2009 সন 5 নভেম্বর তারিখে আমাদের হৌদ অসম পর্যা ছাত্র সন্থাকের আজকে প্রতিষ্ঠা হয়ে রহে। আর আজকে ডাইসাবাসী রাইজ একটা সুন্দরভাবে প্রতিষ্ঠা দিবস আয়োজন করে। আর এটা দেখে পারা খুব সুন্দরভাবে। আর মই দু এখার জানেক চাইলে কি ডাইসাবাসী রাইজ আহে যে এটা বিষয়ে কি বলে চাইলে দাদা, যে আমাদের সৌদ অসম পর্যা ছাত্র সন্থা আজকে 16 বছর ভরি দিলেই আজকের দিনটা বিষয়ে দু এখার বলতে। তো বহুত বহুত ধন্যবাদ ভাইটিকে। আর আজকে सबके मोर जोहार। আজকে हमने 1982 सन में हमने कुई प्रजा समाज स्थापित হয়ে রহে। আর ওই দিন সে স্থাপিত হয়ে তার পিছে আজকের জন্য নাকি हमने পালন করা করি। তো এটা হলে আজকে 2009 সন সে हमने জন্য নাকি কুই ছাত্র সন্থা বলকে हमने এই সংগঠনটা নিকলাই রহি। আর এই সংগঠন নামে আজকে हमने जोनटा নভেম্বর 5 তারিখ বলকে हमने ওই দিনে हमने এই हमদের কুই ছাত্র সন্থাটাকে हमने স্থাপিত করলি। আর ওই দিন হিসাবে আজকে हमने পালন করি। আর বহুত বহুত ধন্যবাদ সব আজ জামা হলেন। আর হাম নিজেকে भी বহুত খুশ লাগে যে নিজের জাতিকে একটা हमने নিজের পালন করে পারি আর নিজের পতাকা একটা উত্তোলন করে পারি। আর সব জানেন আজকে আমাদের কুই সমাজ বহুত পিছপরা হয়ে রহে, কিন্তু আজকে সবে কই অবগত হতে আসতে হেন। আর সব কই জানেন বুঝে নিজের নীতি নিয়ম के বিষয় সে আজকে টিপুড়ি মাঝি হয়, তার পিছিয়ে দিয়াবাতি হয়, আপনার ধূপদানি হয়, এরকম আপনি সব লিসেরি ডাংরা হয়। তো এটা আপনার কুই সমাজকে একটা প্রতীক লাগে। ওই হিসাব से আজকে हमनी सब कोई यहाँ एकत्रित होके आज जमा होली। और सब कोई आज हमनी सबे गाँव के मिल के भाई बहन माँ बाप सबे আজকে हमनी ফুর্তি করব ঢোল বাজনা করকে। আর তার পিছে हमनी জন্য নাকি হিয়া থোড়া অল্পহার বলকে বলার হয়, ওইটা भी हमनी सब कोई গ্রহণ করকে সব कोई ফুর্তি করব। ঠিক আছে, মোর বলে এটাই রহে, জোহার। আরও একজন দাদা है, ये দাদা টিম সেও দু এখা জানাক চাইলে, যেহেতু দাদা আমাদের পর্যা ছাত্র সন্থাকে ডাইসা প্রাথমিক গুটকে প্রেসিডেন্ট লাগে। তো আজকের দিনটা যে এতনা সুন্দরভাবে একটা আমাদের ডাইসাবাসী রাইজ মিলকে আয়োজন করা, কিরকম আজকের অনুভব বিষয়ে দু এখার বলতে, যেহেতু আমাদের আজকের দিনটা আমাদের পর্যা ছাত্র সন্থাকে প্রতিষ্ঠা হয়ে রহে। জোহার, নাম নিতেন প্রজা। আজ যেটা নাকি পতাকা উত্তোলন হলে এই পতাকাটা চিরদিন চিরকাল হামদের মাঝে বচাই, মানে উপরে রহুক, হামদের সরকার উপরে থাকুক। আর যতনা भी হামদের আসামবাসী হয়, হামদের কুই এইসব जितना भी হয়, তো সবাই হামদের এই পতাকাটাকে উঠাইকে রাখুক, কোনো দিনে নিরাশা নাই হব। এই বলকে हमनी নিজের কলা কৃষ্টি বাঁচাইকে রাখলে हमनी এই কামটা হাতে লিগলি। আর ধন্যবাদ জানাই দাদা। আর আমাদের বিচ মে আহে মহিলা সকল খুব बढ़िया से নিকলি কে নিজের আমাদের হাঁসপার জনটা প্রজা সমাজকে হাঁসপার হয় ওটা এতনা সুন্দরভাবে পরিধান করে যে আজকের দিনটা নিকলি কে আছে।